유로 2024 매치데이 7, 8, 2023년 10월 15일 리투아니아 2대0 승리, 슬로베니아 3대0 승리, 이태리 4대0 승리, 헝가리 2대1 승리, 덴마크 3대1 승리, 그루지아 4대0 승리 10월 16일, 이스라엘 코소모 경기는 전쟁으로 무기한 연기 체코 1대0 승리, 스위스 벨라루스 3대3 무승구, 스페인 1대0 승리, 히르키에 4대0 승리, 웨일즈 2대1 승리, 폴란드 몰도바 1대1 무승구, 루마니아 4대0 승리